시래기가 흔들려서 민원이 들어왔습니다. 아랫집에서 잠을 잘 수가 없대요. 그래서 이게 시래기가 균형이 안 맞나 봐요. 그래서 좌우로 막 흔들려 가지고 이렇게도 해보고 저렇게도 해보고 막 끈으로도 묶어보고 그 방법을 찾아냈습니다. 좀 얘네들 희생이 있었어요. 이거 초코 장난감인데. 야, 조용해졌죠? 아까 엄청 시끄러웠거든요. 그래, 힘들어도 니네가 좀 고생 좀 해라, 알았지?